ลัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ อุปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตโต ธัมมะรัตตะนัง โอสะถัง อุตตะมัง วะรัง กะลีลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ อุปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตโต สังฆะรัตตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตนะ โสตถินา นัสสันตุ อุปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง อัตถิอุณหัสสะ วิจะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตะ หิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปะริวัชเช ราจะตันเต อะมะนุสเสหิ ปาวะเก พยัคเช นาเก วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณา มุตโต ทัพเพ โต กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตตะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูจัง ธาระณัง วะจะนัง คะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์โพชฌังคปริตร ยะโตหัง ยันตุนิมิตตัง นัตถิเม สักกัตตั๋ว อัตถิอุณหัสสะ วิจโย เป๋นมนต์อันประเสริฐศักดิ์สิทธิ์ ขอมาปกป้องคุ้มครองรักษา ยังตนตั๋วข้าพเจ้าและญาติโยมหญิงจายทุกท่านทุกคน แม่นว่าได้ตรงโรคาพยาธิ เป๋นเจ็บเป๋นไข้ เป๋นเมื่อยเป๋นป่วยอย่างหนักอย่างร้ายอย่างแรง กิ๋นยาก็บ่หาย หมอรักษาก็บ่หาย ขอด้วยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทพระคาถามนต์อันศักดิ์สิทธิ์เหล่านี้จงมากำจัดยังโรคภัย ยังโรคภัยไข้เจ็บ ตี้มีในสรีระร่างก๋าย หื้ออันตรธานสูญหาย ตี้จะมีไปหน้าอย่าได้มาก้ำมาก๋าย สุขก๋ายสบายใจ๋ แม่นว่าเดินตางไปเหนือใต้ตกออกไก๋และใก้ ก็เดินตางด้วยความปลอดภัย มีชัย มีโชค ปราศจากอุทกภัย อัคคีภัย วาตภัย อุปัตติภัย โรคภัย มีความสุขก๋ายสบายใจ๋ จ๋ำเริญด้วยสติและปัญญา บ่ตั้งตั๋วต๋นอยู่ในความประมาท จ๋ำเริญด้วยกิจก๋านทุกสิ่งทุกอย่าง อายุ วรรณะ สุขะ พละ จงบังเกิดมีแก่ทุกคนด้วยจิ่มเต๊อะ กรมอุตุ กรมอุตุได้ประกาศว่าระวัง ฟ้าฝนลมแรงจะเกิดมี แต่นับแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้นั้น ได้ 24 ชั่วโมง อาตมาและโยมก็โชคดีบุญมี ตี้อยู่ได้มาอีกหนึ่งวัน และต้องอยู่ต่อไป เพื่อรักษาไว้ซึ่งพุทธศาสนา 120 ปี๋ ตั้งแต่ตะวากิ๋นข้าวงายมานั้นญาติโยม ฉันเจ๊าแล้วตะวานี้ก็บ่ได้ไปไหน ปบปะกับญาติกับโยมตี้ไปอู้ไปจ๋าปรึกษาหารือกับธรรมะ ฉันเพลแล้วก็อยู่วัด ตกเย็นมาอาบน้ำอาบท่าใส่ผ้านุ่งห่มเป๋นปริมณฑล ออกวัดไปงานอบรมสมโภชพระธาตุเจดีย์ ตี้วัดขันแก้ว อำเภอหางดง เชียงใหม่ เสร็จพิธีหื้อปอนเรียบร้อย หื้อโอวาทเรียบร้อย ก็กลับมาพักผ่อนตราบปัจจุบันนี้ วันนี้ญาติโยมงานสรงน้ำธาตุ หนึ่ง วัดนาคนิมิตร ตำบลหนองตอง สอง วัดป่าลานต้งต้อม อำเภอสันป่าตอง สาม วัดต้งอ้อหลวง ตำบลหางแก้ว อำเภอหางดง สี่ วัดขันแก้ว ตำบลหางแก้ว ห้า วัดละโว้ ตำบลหนองแก๋ว ยกช่อฟ้าวิหาร หก วัดป่าหมาก สรงน้ำธาตุและยกช่อฟ้าในวันนี้ ก็จะแบ่งไปยกช่อฟ้านะ จากละโว้แล้วจะไปตี้วัดป่าหมาก ละโว้นี้ก็แจ้งใผได้ฟังว่า หลังจากไหว้พระฮับศีลเรียบร้อยก็จะยกช่อฟ้า แล้วหื้อพระสงฆ์เจริญพุทธมนต์ ตนอาตมาภาพจะไปยกช่อฟ้า ตี้วัดป่าหมาก ตำบลบ้านแหวน นี่ก็จึงแจ้งหื้อญาติหื้อโยมตังหลายฮับทราบ มีมารอยู่ในจิต คุณจะคนหงุดหงิดตลอดไป แต่ถ้าญาติโยมมีคุณธรรมอยู่ในใจ๋ จิตใจ๋ของโยมก็จะผ่องใสสะอาด มารตั๋วเนี้ยตี้ทำหื้อเฮาหงุดหงิดอยู่ตึงวัน เนี่ย หื้อเฮาเดือดร้อน นั่งบ่เป๋นสุข นอนบ่เป๋นสุข จะยืนจะเดินก็บ่เป๋นสุข จะกิ๋นก็บ่เป๋นสุข เลยเป๋นตุ๊กข์กับมัน ทำหื้อจิตใจ๋ของคนเฮาหงุดหงิด เหมือนยินโยมบางคนอู้ว่า ระยะนี้บ่ค่อยปกติเน่อ พระครูหงุดหงิดซีเรียส โอ้ เป๋นจาใดบ่ล้ำบ่เหลือ โยม พระพุทธเจ้าต้านพยายามเอาชนะมารหมู่นี้ได้ คือกิเลสมาร ขันธมาร กิเลสเนี่ยตั๋วสำคัญ ตี้ทำหื้อจิตใจ๋ของคนเฮาหงุดหงิด ณหาคือความทะยานอยาก กามตัณหาอยากในกาม ภวตัณหาอยากได้นั้น อยากได้นี้ อยากเป๋นนั้น อยากเป๋นนี้ เมื่อมันบ่ได้ เมื่อมันบ่ตันก็หงุดหงิด วิภวตัณหาเบื่อชีวิต บ่อยากจะมาเกิด บ่อยากจะทำ บ่อยากจะเยียะหยังสักอย่าง ญาติโยมก็ทำจิตใจ๋หงุดหงิด ความโลภและความโกรธและความหลง ยิ่งทำหื้อคนเฮาหงุดหงิดอยู่ตลอด ถ้ามันอยากเหียแล้ว โยมใค่ได้เหียแล้ว มันไปเซาะหาบ่ได้บ่ปะ ก็หงุดหงิด เหมือนโยมต้องก๋านสิ่งนั้นสิ่งนี้ จะเป๋นผ้าเป๋นผ่อน เป๋นเครื่องใจ๊ เป๋นอาหารก๋านกิ๋น เดินไปสุดตลาด บ่มีสิ่งตี้โยมต้องก๋าน หงุดหงิด จ๋นเผลอออกปากว่า มันเป๋นจาใดบ่มีแน่ ซักห้าหมู่เนี่ยเขามาขายกาเนี่ย ขอโต้ษ เอามันหงุดหงิด ลั่นวาจ๋าออกไปโดยขาดสติ บางครั้งเปิ้นเอาไปก่อนหน้า อย่างเป๋นโคตรเป๋นเกียด มาหามาเยียะหยังน่ะ แทนตี้หาได้ได้ ได้สักกำ หงุดหงิด ถ้าบ่สามารถละความหงุดหงิดตั๋วนี้ได้ ไปเจอไปปะใส่คนตี้ได้ไปก่อนหน้า จะโคตรเปิ้นด่าเปิ้นละ ดีบ่ดีเกิดเรื่องเกิดราว ตี๋กั๋นบุกกั๋น แตงกั๋น ยิงกั๋นต๋ายกั๋น ป่วยไปต๋ายไป สร้างบาปสร้างกรรมอย่างหั้น ความโลภของคนบ่มีตี้สิ้นสุด บ่มีความกำว่าปอ ถ้ามันปอแล้วสบาย ถ้ามันบ่ปอก็หงุดหงิด ญาติโยม จิตใจ๋นั้นมันจะบ่เป๋นสุข นั่งบ่เป๋นสุข นอนเป๋นสุข คนจิตใจ๋หงุดหงิด บึ้นเตียวไปเตียวมา บึ้นลุกบึ้นนั่ง บึ้นเตียวบึ้นนอน บึ้นสะปะสะเปด ไปอย่างอี้พ่องญาติโยม ถ้าได้มาแล้วก็ยังกึ๊ดอยู่ แต๊กำแต๊กา ก็เกิดความกังวลขึ้นในด้านจิตใจ๋ ฉะนั้นเคยมีคนถามอาตมาภาพว่า หลวงป้อ เวลาไปงานอั้นงานนี้ เปิ้นใส่ถวายปัจจัยเต้าใด อาตมาจะตอบเสมอว่า เรื่องปัจจัยมันเป๋นเรื่องอานิสงส์ เป๋นเรื่องผลของก๋านตี้มันจะได้ แต่ได้หรือไม่ได้ ได้ไม่มีปัญหา เพราะมันได้มาแล้ว ถ้าจิตใจ๋เอาไปจดจ่อ น่าจะได้เต้าอั้น น่าจะมีเต้าอี้ มากึ๊ดอยู่อย่างนั้น กึ๊ดเท่าไหร่มันก็บ่ได้แล้ว ฉะนั้นทำงานต่อไป บ่ต้องไปกึ๊ด บ่ต้องไปวิตกกังวลใดๆ ทั้งสิ้น มีความพอใจ๋ก็มีความสุข มีความอบอุ่น ถ้าอย่างอั้นทำจิตใจ๋หงุดหงิด ไปติดในสิ่งเหล่านั้น ในลาภสักการะ ฉะนั้นญาติโยม ความโลภเนี่ย เขาครอบงำด้านจิตใจ๋ไป มันบ่ฮู้จักปอ เมื่อมันบ่ฮู้จักเพียงพอ มันก็ตุ๊กไปเต้าต๋าย ตุ๊กไปเต้าต๋าย ญาติโยม บางคนเรื่องราวอย่างต่างๆ เกิดขึ้นในบ้าน เมียไปจ่ายผัวก็หงุดหงิด ผัวเอาไปจ่ายเมียก็หงุดหงิด ลูกเต้ามาขอป้อแม่ก็หงุดหงิด มีอารมณ์ตี้ทำจิตใจ๋นั้นเศร้าหมองหม่นหมอง บ่เป๋นสุข มันบ่เป๋นสุข เพราะจิตใจ๋มันยึดมั่น มันนึกว่าจะต้องอยู่ด้วยกั๋นตลอดไป ต๋ายไปแล้วไปตวยแต่มีก้า กึ๊ดผิด กึ๊ดผิดนะโยมนะ ฉะนั้นญาติโยม ความโลภ ตัณหาทำหื้อใจ๋เฮาหงุดหงิด ความโกรธซ้ำฮ้าย ป้อออกแม่ออกญาติโยม ขอเมตต๋าธรรมเน่อ จะไปขี้โขดขี้เกียจนะ ใผจะว่าอะหยังก็จ้างมันหยัง เฮาบ่ฮับเยียะหยัง เฮาบ่เอามาคิดเยียะหยัง เฮาก็สบาย ลองเก็บมาก็หงุดหงิด มันด่ากูหยังนะ มันด่าข้าหยังนะ มันว่าหยังนะ ต้องห่อเข้าปะ แล้วจะบอกมอกมาสักกำไว้ มันกำเจอใส่แล้วอะโยม เป๋นเรื่องเป๋นราวเพราะความโกรธ ความอาฆาตพยาบาทมาดร้าย ไปยึดอยู่ตี้หั้นนะ ใผจะทำอย่างใดก็จ้างมัน ญาติโยมจะด่าจะส่อเสียดจะติฉินนินทาก็จ้างมัน อาตมาเกยบอกโยมซื่อว่า หื้อนึกอย่างอี้ หื้อนึกอย่างอี้ ถ้าเขามาบอกว่าคนนั้นก็เล่าขวัญ คนนั้นก็ติเตียน คนนั้นก็ด่า โยมยิ้ม โอ้ มันนี่ฮักเฮาตี้สุดอะ ขนาดมันนอน มันไปตี้หั้นตี้นี่ มันยังกึ๊ดตึงเฮาอยู่กะ คนอื่นตี้ว่าฮักมันจะกึ๊ดตึงอะว่า อันนี้ขนาดไปตี้ไหนยังอู้หื้อคนตังหลายฟังอยู่อะ ยังเล่าขวัญ ยังติฉินนินทา ยังด่า เขาว่าด่าลับหลังอะเนาะ แสดงว่ามันกึ๊ดตึงหาเฮาเนาะ คนดีตังหลายบ่กึ๊ดตึงหาก้า ลองกึ๊ดดูดีๆ ญาติโยม ฉะนั้นบ่ต้องไปถือสาหาโต้ษ บ่ต้องไปโขดไปเกลียดมันนะ นะ มันบ่ได้หยังขึ้นมาสักอย่าง ได้จะทำหื้อจิตใจ๋มัวหมองเศร้าหมองหงุดหงิด กิ๋นบ่ลำ หลับบ่ได้เนาะ กระวนกระวายโลภ ป้อแม่ออกบางคนอย่างอี้นะ หรือบ่แต๊ ลองพิจารณาดูเน่อ ความลุ่มความหลงอยู่ในกามคุณ ในรูปในเสียงเนี่ย ชอบคนนั้นชอบคนนี้ หน้าต๋าดี รูปร่างมันดี ลักษณะมันดี โอ้ อย่างมาชอบ ใค่หันแต๊ๆ เนี่ย ใค่ได้ยินเสียงมันสักกำแต๊ เอ้า ตั๋วมันได้จะงามเนาะ กึ๊ดหลงในกามคุณ บางคนหลงเปิ้น หันเปิ้นปุ๊บ โอ้โห ญาติโยม มานอนเป๋นกำกึ๊ด เยียะจะใดดี จะได้ปะ เยียะจะใดดี จะมาเป๋นของตั๋ว อย่างเขาว่าหลงเสียงนางนะกั๋นเนาะ หลงมหาเสน่ห์ ฉะนั้นญาติโยม ตั๋วกิเลสเนี่ย มันเป๋นมาร ถ้าอยู่ในจิตใผคนไหนคนใด ว่าตุ๊เจ้า ว่าพระเณร ว่าญาติ ว่าโยม แม่ญิงผู้จายเนาะ โอ้ มันจะหงุดหงิดอยู่ตลอดไปเน่อ นอกจากธรรมะมีอยู่ในจิตในใจ๋อะ จะทำหื้อจิตใจ๋ผ่องใสตลอดกาล วันนี้ขอฝากไว้แค่นี้เนาะ พรุ่งนี้มาพบกั๋นใหม่ อายุ วัณโณ สุขัง พลัง จะหาความสุข จะหาความสุข เราก็จะเห็นสุขอยู่ที่ไหน สุขมาอยู่ในความทุกข์นั่นแหละ ความสุขอยู่ในความทุกข์